สวัสดีครับทุกท่านครับ ยินดีต้อนรับเข้าสู่ช่องยะมีเฮชาแนลครับ วันนี้ผมมาที่วัดพระอาจารย์ชัยชนะ ภูริญาโณครับ นะฮะ แล้วก็มีโอกาสมาต่อยอดอีกรอบหนึ่งนะครับ เนื่องจากวันที่ 1 มิถุนายนนะฮะ มีหลายคนได้โชคจากท่านพระอาจารย์ จากปริศนาธรรมก็ดีนะครับ มื้อนี้ผมมาต่อยอดจากมื้อนั้นนะครับ โดยสมาชิกช่องยะมีเฮนะครับ ยอดนะครับ จากวันนั้นเนาะ 6969 นะครับ มื้อนี้ถวายพระอาจารย์นะครับ ยอด 6969 เอามาแลก 3 ตัวตรงวันที่ 16 มิถุนายนนะครับ เดี๋ยวเฮาเข้าไปหาพระอาจารย์พร้อมกันนะฮะ ไปถวายซอง 6969 969 มันคือสิง่ายแท้ อันนี้บ่ได้แต่งได้เติมเลยครับ เอาแบบ ตามยอด พอดี พอดีเลย คิดกดเครื่องคิดเลขพอดีเลย สิบ่แม่นอันที่สมมุติมา อ๋อ 6969 ครับ เลขงามเนี่ย บางคนโดนว่า 29 บางคนก็ว่า 20 อ๋อ อาจารย์ บอกแต่นางโอกับบักยะสองคน ผู้อื่นบ่ต้องบอก ลอตเตอรี่ 69 ไปหาเอาเด้อ หาเอาลอตเตอรี่ หาเก่า ผมเขียนไว้ฮะ แลก 3 ตัวตรง 16 มิถุนายนครับ ของ อาจารย์จะนำปัจจุปัจจัยส่วนนี้เก็บไว้ซื้อหินลูกรังมาเทลานวัด และทางเข้าวัด ถ้าผู้ใดบ่มาเห็น ถ้าผู้ใดบ่มาพ้อ สิบ่รู้ดอกว่ามันลำบากอีหลี ลองวันที่ 4 มาเบิ่งเด้อ รับรองตีลังกาแท้ผู้ใดมา หันหน้า ได้ยอดปัจจุปัจจัยที่ร่วมกันหลายๆคน คนละ 3 บาทก็มี 5 บาทก็มี นางโอว่า 9 บาทก็มี 10 บาทก็มี โอ้ย มาอ่อนซ้อนศาสตร์แต่ว่า จักร้อยหนึ่งก็บ่ว่าใครเนาะ 5 บาทก็ยังโอน ได้ 6,969 บาท ท่านผู้ใดอยู่ใกล้สี่แยกคอกงัว ซื้อ 69 นั่นเด้อน่ะ แล้วมาแบ่งครึ่งกับพระอาจารย์เด้อ ซื้อมา 10 ใบ แบ่งกันผู้ละห้าใบ 99 69 69 69 เอา มื้อแลง มื้อแลง เอามื้อแลงก่อนเป็นน้ำจิ้ม ต้องซื้อ 969 ซื้อฮานอย ฮะ เลขเหมือนกันครับ ยังกัน 6996 เป็นตัวเดียว ตัวเดียวกันเลยเนี่ยเนาะ ครับ ครับ โอ้ ระวังเบิ้ล ระวังเบิ้ล เนี่ย 69 ระวังเบิ้ล 96 ระวังเบิ้ล ระวังเบิ้ล โอ้ย บ่ถือกับหมาตัวนี้ อันอาจารย์จ๋าบ่ได้เก็บดอกไม้ บ่ได้มาได้บ่ เอาเบิ่งก่อนเนาะ เดี๋ยวกลับแล้วพระอาจารย์เฮ็ดธุระต่อ 14 เด้อ 14 เอาป้า คนละส่วนสองส่วน คนละ 3 บาท 5 บาท 9 บาท 10 บาท สาวจ้ะ น้ำมันมาจาก ไม่เป็นไร มาติดตามรับชมครับพี่น้องครับ นะ เดี๋ยวตอนเย็นถ้าผู้ใดอยากดูดวงนะครับ เจอกันที่ช่องยะมีเฮชาแนลธรรมดานะ รอบนี้ไปก่อนนะครับ ถ้าใดอยากร่วมทำบุญกับพระอาจารย์นะครับ ธนาคารกรุงไทย 428039788 ครับ 69 ครับ ครับ โชคดีครับ ขอบคุณครับ สวัสดีครับ 69 69 69